가자. 아 놀래라. 일로 봐야 안 되나? 진짜 놀랬다. 저 아줌마는 안 봤지 일로? 안 봤어. 나는 선인 줄 알았어. 세상에. 벌써. 아 먹고. 안녕하세요. 네. 좋네. 형님 저기 끝에 2개. 카드 있으면은 딱 걸쳐놓으면 지대로 이제 끄덕 들렸다가 쿵 끄덕 들렸다가 쿵 하면서 이제 들리면서 탁 이렇게 붙더라고요. 줄이 쭉 이렇게. 저 어릴 때 요술 낚시 다 배웠어요. 그때. 하도가 있는 건지 없는 건지 모르겠네. 내 거 아니에요, 이 정도면? 아니죠?
뭘 부었어? 라면은 뭐? 라면은 뭐지? 빨리. 뭐 잡았지? 오. 산장을 올라와서 산장 하는데 산장 저거 다 왔다. 오. 오. 요. 잘 잡는다 그래도 걸려. 뜻이 뭐 있다. 태워준다. 이렇게 하지. 시에 나가지. 고기도 없는데 이거. 우와 크다. 주진을 깨물어요. 야 지금 꽉 잡아. 지금 최단 힘것 같습니다. 아 진짜요? 살도 있어요. 와. 네. 화났어요, 화났어요. 맨날 버려요. 아니 그거 잡아주고 영화 보이게 양념 넣고 하나 좀 안 되니까 그렇지.
마리수는 그때부터 잡았는 것 같은데 이게 말수는 엄청나네. 맞아, 사실은 한 300만 원 정도 아, 근데 될 것 같은데요. 와, 말수가 엄청나네. 자.